กราบสบายดีพ่อแม่พี่น้องเบิดทุกผู้ทุกคนเด้อ สู่หม่องสู่บ่อน ที่เข้ามารับชมช่องสาวบัวไล สวัสดีเอฟซี บ่ว่าฝั่งไทยฝั่งลาว หรือว่าอยู่ต่างประเทศ ก็ยินดีต้อนรับเด้อพี่น้อง มื้อนี้เฮาก็เข้าป่าอีกแล้วพี่น้องเอ้ย ลงห้วย หาอยู่หากิน ตามภาษาบ้านนอกพี่น้องเอ้ย บ่ฮู้ว่าสิได้หยัง มากับพ่อเจ้ย มากับพ่อเจ้ยสองคน เลาะหาเห็ดพี่น้อง เมื่อวานนี้เฮาได้เห็ดก่อ มื้อนี้เฮามาหาเห็ด สบายดีพี่น้อง หาเห็ด หาเห็ด หาเห็ดหาหอน จักเฮาสิได้หยัง มีหยังเฮาก็เอา เลี้ยงก็ได้อยู่เห็ด เนาะ จักสิได้หยังเนาะ เลาะห้วยเล่นซื่อๆ บ่จักเนาะ ฝนตกริน มื้อนี้ก็ยังรินอยู่เด้อพี่น้องเอ้ย รินได้ตลอด จักสิได้หยังพี่น้อง รอลุ้นรอชมนำกัน รอเบิ่งรอชมพี่น้องเอ้ย เห็ดหยังเฮ้ย เอ้า เห็ดอะหยังนี่นะ เห็ดเบื่อพี่น้อง เจอขี้มา เอ้า พี่น้องเห็ดหยังอันนี้นะ หึ เคยเห็นบ่พี่น้อง โอ้ นี่ จักเห็ดอีหยังพี่น้อง ตีนบักยาวๆ ใหญ่ๆ คือสิบ่แม่นเห็ดกินดอก เฮาก็บ่เคยกินพี่น้อง เฮาบ่เคยกินพุ้น พุ้น เห็ดนะ เห็ด เห็ดอีหยัง พี่น้องเอ้ย ฝากกดไลค์กดแชร์กดติดตามแหน่เด้อ เข้ามาเบิ่งมาชมช่องสาวบัวไลแหน่เด้อ ถ้าผิดพลาดประการใดก็ขอโทษขออภัยเด้อพี่น้องเด้อ ให้พี่น้องคอมเมนต์มาโลด ว้าย เห็ดอีหยังเฮ้ยนะ เห็ดหยังเฮ้ยนะ ป๊าด บ่แม่นเห็ดปวก พี่น้อง จักเห็ดอีหยัง หมู่เห็ดปวก นั่นน่ะ หมู่เห็ดปวกพี่น้องเนี่ย เห็ดปวกก็ยังบ่ทันได้ออก ป๊าด เป็นแต่หมู่เห็ดปวก รับจ้า ไปเบิ่งอยู่ก้อนเอาไม้พุ้นปะ แถวนี้นะมีแต่ป่าเห็ดปวกเด้อพี่น้อง ป๊าด หน่อไม้นะพี่น้อง ป้าเฮ้ย พี่ ออกมาอยู่เนาะพี่ หน่อไม้ หน่อไม้พี่น้อง แต่ตอนนี้หน่อไม้ไผ่บ้านเฮาบ่กินพี่น้อง เฮาหาหน่อไม้ไผ่ หน่อไม้ไผ่ป่า หน่อไม้ไผ่บ้านนะเฮาบ่เอา ถ้าหน้าแบบว่าหน้าแล้งนะ โอ้ย บ่เหลือพี่น้องเอ้ย บ่ย่างอีก ไปพี่น้อง น้ำห้วย เลาะห้วยเลาะฮ่องเด้อ บาดนี้พี่น้องเอ้ย ป้าเฮ้ย เป็นตาสิมีเฮ้ย บ่อนบัวๆ อยู่ นี่เฮ้ย แหนงหน่อไม้นี่เฮ้ย ฮะ เฮ็ดหยัง แหนงหน่อไม้พี่ ได้จังมาเอาเด้อ เด้ เอาบ่ได้ เรียนตกตะพังห้วย เฮ็ดหยังเฮ้ย เฮ็ดกินบ่จ๊ะ เรียนตกตะพังห้วย เฮ็ดหยัง อันนี้เฮ็ดหยัง เฮ็ดปวกก็บ่สับลาบอยู่นี่เนาะพี่น้องเนาะ สิได้ม่วนนำกันอีก บ่เจอหาเบิ่งหน่อไม้ก่อนพี่น้อง จักว่ามีไว้แท้ สองก้อนหน่อไม้ก่อนพี่น้อง คือบ่มีพี่น้องเอ้ย ทำไมไม่มี แล้วเราจะได้กินไหมเนี่ย เฮ็ดก่อนะ มันบ่ออกเห็ดก็เลย มันแบบว่าฝนหากะหึมมาสองมื้อเนาะ ฝนหึมมาสองมื้อนี่พี่น้องเอ้ย มันก็เลยบ่ออก แต่พูดสมมุติฝนเซามื้อนี้ แดดจักสองมื้อนะป้าพี่น้องเอ้ย เห็ดนี่ส่ำสิเอา ส่ำสิกิน ลึกสะดุ้งเด้เนาะเฮ้ย เลาะไปนี่ คือสิคัก เห็ดหยัง เอามาละ เห็ดหยังบ่ เห็ดหยัง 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 คือสิ โอ้ย สิบ่ได้พอแกงดอกพี่น้องมื้อนี้ เอาเห็ดบ่ออกหลาย ยุงกับพายุง เขาดงห้วยนี่เป็นยุงลายหลาย ยุงบันบัน ย่างเลาะเด้อพี่น้องเอ้ย ย่างเลาะแนมหาเห็ดได้ดิเนี่ย บ่เห็นนี่ นี่ขี้ยาง ขี้ยางตัวอันที่ว่าเฮาเอาไปดังไฟนะพี่น้องเอ้ย อันนี้มันผง มาพอได้แมงหยังนะ จับปีก โอ้ย ป้า แมงเต่าอดพี่น้องเอ้ย จัดการมาก็ ป้าด แมงเต่าพี่น้อง เนี่ย โอ้ย อยู่ซื่อๆ บ่เป็นอีก อ่ะ รีบอีก อันนี้แหละแมงจักจั่นใหญ่พี่น้องเอ้ย เนาะ เขาเอาอัน ไปอันน่ะ ไปอัน ไป เอ้า ในข้างๆ มันคือมีหนามวะ เก็บเลย เอาไปป่น เอาไปป่นไปนะ ไม่ไหลบ่มีวะ กระสอง มีหนามพี่น้องนั่น สัมพอ เพิ่นกำลังเก็บเห็ดพี่น้อง เก็บเห็ดงาม นี่ดอก เห็ดงาม ป้า เสียงยุงนะ หน่อยๆ อยู่ ยุงนั่นเป็นกองพันพี่น้องเอ้ย ยุงลาย ยุงเป็นกองพันพี่น้องเอ้ย ยุงลาย ลาย ต้องใส่เสื้อแขนยาว คันบ่ใส่บ่ได้พี่น้อง ยุงกินเลือดเบิด ก็ช่วยเขี่ยเป็นเขี่ย พี่น้องเห็นเห็ดอีกเนาะ ดอกแรกแหกหมานพี่น้อง โอ้ ยุง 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 ดอกแรกแหกหมาน ดอกเดียวนี่บ่พอเจอ งามแต่แกพี่น้อง ซ้ำงามแต่เนาะ เห็นนี่เลย พอเจอเห็นมันอีกแล้วพี่น้อง มันอีกแล้วพี่น้อง แม่น มันน่าก็เป็นกระติ่งก็มีพี่น้องเอ้ย จักสองสามมื้อเนาะ สองสามมื้อ มานี่เด้อพี่น้อง อ้าย พี่ดอกงามเฮ้ย สองดอก ดอกน้อยดอกใหญ่พี่น้องเอ้ย สมัครคักแท้พี่น้อง ดอก โพ พี่น้องเอ้ย พอดีงาม พอดีแกงแซ่บพี่น้องเอ้ย พ่อจ้อยหมุน พ่อจ้อยหมุนพี่น้อง นี่นะเป็นป่าเห็ดเด้อพี่น้องแถวนี้ เขาจะมาตัดไม้นี่นา เขาจะเลยมันทึบเบิดแถวนี้ สิได้กลับเมือเลยเด้อพี่น้องเอ้ย เห็ดกำลังออกพี่น้องเอ้ย แล้วก็เป็นกระติ่งเนาะ เห็ดกะหากะเป็นกระติ่งไปยัง ได้ส่ำนี้พี่น้อง เห็ดเฮา เห็ดแดง ได้ประมาณนี้แหละพี่น้อง พอแกงหน่อยๆ เฮาก็สิได้เมือได้ เบิ่งไปแต่สิมีเห็ดเนาะ ไป เอามา อีกจักสองสามมื้อพี่น้อง เฮาสิได้มาหาใหม่ อย่าลืมเด้อพี่น้อง ฝากกดไลค์ กดแชร์ กดติดตาม กดซับสไครบ์ให้สาวบัวลอยแหน่เด้อพี่น้อง แม่ป้าน้าอา ป้าลุงทุกท่านเด้อพี่น้องเด้อ ถ้าผิดพลาดประการใดก็ขอโทษขออภัยนำแม่ป้าน้าอา นำเอฟซีทุกท่าน สิได้อำลาพาจากเลยเด้อพี่น้องเด้อ ถ้าผิดพลาดประการใดก็คอมเมนต์มาเด้อพี่น้องเด้อ พกใส่สิ ไป อยู่ดีมีแฮงไปตะโกนคน ไปละพี่น้อง คลิปหน้าพ้อกันใหม่ สบายดี ส